다들 뭔가가 섬김을 받으면 되게 죄스러워하고 미안해하고 부끄러워하는 것이 있어요. 人たちが、何かもらうと、本当に申し訳ない気持ちになったり、恥ずかしがったり、私のように、そういう傾向があります。 교회 사역자들은 더 해요. 教会の働き者たちはもっとそうです。 그 묶임이 자유케 될지어다. そこから自由になれ。 어느 날 어떤 분들이 저를 이렇게 섬겨줄 때가 있었어요. 人たちが私に使える時があります。 과하게 섬겨주시는. 本当に、なんて言うんでしょう。多めに私に使えてたわけです。 내가 왜 이렇게 섬김을 받아도 되나? 私がここまでやってもらって大丈夫か？ 너무 과한데? これは本当に、課題である。大きいのである。 되게 미안하고 하나님 앞에 죄송스러운 마음이 들더라고요. その時、主の前で本当に申し訳ない気持ちになりました。 제가 그래서 거부했어요. それでそれを拒否したんです。 이러면 안 된다고. ここまでしなくていいよ。 그때 어느 날 하나님께서 저에게 야단을 치시는 거예요. ある主が私に向かって叱っていました。 그러니까 그가 받을 복을 네가 왜 거부하냐? 相手が受け取る祝福があるのにあなたはなんでそれを拒否するのか。 그가 받을 복을 네가 왜 막냐고. 相手が受け取る祝福があるのにあなたがなんでそれを防ぐのか。 그래서 정신이 번쩍 そ 들었어요. の時目覚めたんです。 하나님이 저분을 통해서 뭔가를 행하시는 거였구나. 主があの人を通して何かなさろうとしてる。 그다음부터는 누군가가 뭘 섬겨도 전 거절하지 それ 않아요. で人が何かに使える時に私はそれを拒まないんです。 왜? 하나님이 그분을 통해 섬기라 하셨고 저는 그분에게 최선을 다해서 축복해 주면 되거든. 人が使える時に最善を尽くしてその人をまた祝福してあげたらいいからです。 네. 그래서 저는 누군가에게 저를 섬겨달라고 요구하지 않아요. もちろん人たちに私に使いなさいとは言わないんです。 하나님께서 저에게 섬기라고 하셔서 하나님이 하게 하신 것이 대부분입니다. 主なる神様がそういうふうにしなさいと言われて、その人が私に 뭔가 やってきた 사역을 わけ 해주고도 です。 요구하지 않습니다. それで人たちに私が働きに行っても何かを要求することはありません。 하나님이 그분에게 마음을 주셨으면 하는 거고 아니면 없는 거예요. 人たちに主がそういう心を与えてその人が行うんだったらそれでいいんですけど、それがないんだったら私は何もも 하나님이 らいません。 결정하게 하셔야 될 줄 믿습니다. 主が決めるようにしていかないといけないんです。 그래서 저는 섬김을 받으면 기쁨으로 받아요. 私は人に使えられると喜びを持って受け取ります。 그리고 기쁨으로 그분들을 축복하고 격려해 드립니다. また喜びを持ってその人たちを祝福し励まします。 그리고 그 부끄럽고 죄스러운 마음이 다 끊어질지어다. 申し訳ない気持ちと、この恥ずかしいものが断ち切られますように。 충분히 안식을 누릴지어다. 아멘. 네, 그렇게 섬겨드렸으면 좋겠어요. 네, 여러분들 가운데, 네, 그래서 그 섬김이, 그러면 이분은 여러분들을 더 섬겨요. 네. 아무튼 함께 그렇게 공동체가 그렇게 세워져 가는 겁니다. 네. 자, 우리 하나님께 영광의 박수 올려드립니다. 感謝します。感謝します。 자, 이제 1시간도 안 남았어요. 1時間も残ってないですよ、皆さん。 자, 오늘 할 얘기가 무지 많아요. 今日皆さんに伝えたい話が長いんです。いっぱいあります、いっぱい。 빠른 시간으로 지나가야 되는데 이 많은 얘기를 언제 다 할지 모르겠네요. 超スピードでこれを進めていかないと全部伝えることはできません。 우리 낮에 그 주기도문에 대한 이야기를 하면서 하나님의 나라는 반드시 영적 전투를 동반한다고. 私たちは、この主の祈りを通して、この神の御国と気を求めるのには必ず霊的な戦いが伴うと言ったんです。 우리 에베소 6장 12절 봐요. エペソの6章12節の御言葉を見ましょう。 8강의 그림자 이론을 보여주세요. 자, 우리 다 같이 볼까요? 6장 12절. エペソの6章12節です。
시작. 私たちの戦いは血肉に対するものではなく、支配、力、この暗闇の世界の支配者たち、また天井にいる諸々の悪霊に対するものです。 여기 12절에 보면 통치자들과 권세들과 어둠의 세상 주관자들에 대한 세 부류의 영적 세력들이 나와요. ここには霊的な正体が3つ出てくるんですけど、支配と力と暗闇の世界の支配者だと言ってるんで 이 す。 통치자들은 헬라어로 아르케라 그럽니다. この統治者たちはヘブル語でアルケアと言ってるんですけど、 예. 그리고 권세들은 엑수시아라 그래요. この力というのはエクスシアという言葉を使います。 어둠의 세상 주관자들은 코스모 크라토라스라고 합니다. この暗闇の世界の支配者たちはコスモトラスという言葉を使います。 코스모 크라토스. コスモクラトス。 토스가 코스모 토리스. コスモクラトリス。 발음이 어려워요. 예. うん 예. 이 세 가지의 어떤 종류의 영적 세력들을 의미합니다. この3つの霊的な世界の力を言ってるんです。 이 어둠의 세상 주관자들은 코스모 크라토리스라는 것은 사람 안에 있는 영들이야. これは最後のものは人の内なる側にある霊なんです。 권세들은 이제 어떤 주술, 어떤 무당들, 어떤 조직 안에 공동체 안에 역사하는 영적 세력들을 의미합니다. ここで支配という言葉を使ってるんですけど、これは呪術的な、または密航、またこのあらゆるところで働く霊的なものを言ってるわけで 이 す。 통치자들이라는 아르케라는 이 단어는 도시를 장악하고 있는 영적 세력들, 나라를 장악하고 있는 어떤 영적 세력들을 의미해요. ここでは力と解釈されてるんですけど、統治者、暗闇の統治者をイメージしてるんですけど、ある都市やまた国を支配してる闇の力を言ってるわけで 그 す。 영적 전투가 1단계, 2단계, 3단계가 있어요. だから霊的な戦いにも1段階、2段階、3段階があります。 그 1단계가 있는 사람 안에 있는 영적 세력들을 내어쫓는 것이 1단계예요. 1段階は人たちの中にある悪なる力を追い出すことで 그 す。 다음에 2단계는 주술과 어떤 무당, 공동체 안에 역사하는 영과 어떤 조직 안에 역사하는 영적 세력들이 2단계 레벨의 악한 영들입니다. この2段階は呪術、また密航の霊、またある組織の中に働くあらゆる様々な霊の働きを言ってるんです。 자, 3단계가 이제 아르카이가 이제 도시를 장악하고 나라를 장악하고 있는 하이 레벨의 영적 세력들이에요. この3段階の霊が、この都市や国を支配しているアルカイの霊であるわけなんです。 근데 우리가 1단계 레벨과도 상대가 안 되는데 2단계, 3단계는 싸우려고 그래요. 私たちは1段階、自分の中にある霊を追い出すこともできないのに、2段階、3段階の霊と戦おうとしてるんです。 그러다 죽어요. そういうふうにしてたら死にます。 걔네들 그렇게 만만한 애들이 아니에요. そいつらはそんな皆さんが簡単に倒せるものではないんです。 죽는다고 천국 못 가진 않아요. もちろん皆さんがその悪霊と戦って死んだとして天国に行けないわけではないんですけど、 그래도 천국은 가요. それでも皆さん御国には入れるでしょう。 천국은 믿음으로 가는 것이지. 御国は信仰によって行くところ。 싸워서 져진다고 못 가진 않아요. 戦って負けるからいけないということはないんです。 내가 공격받아서 죽었다고 못 가진 않아요. 私が攻撃を受けて死にましたということでいけないわけでは 믿음으로 ない。 가는 겁니다. 信仰によって行くところ。 그런데 많은 분들이 1단계 레벨도 이기지 못하면서 2단계, 3단계를 상대하려고 그래요. 1段階もまだね、追い出すこと、自分のものを追い出すこともできないのに、2段階、3段階のものと戦おうとしてるんで 그 す。 다음에 엄청 어려움을 겪어요. とっても大変な目に遭います。 그래서 우리는 내가 레벨별로 1단계, 2단계, 3단계로 순차적으로 차례로 올라가야 돼. だから皆さんが戦いをするときには1段階、2段階、3段階で順番で行かないといけません。 제가 이거 다 해봤어요. 私これ全部やってみました。 사람 안에 있는 영만 만 몇천 명을 제가 축사를 했어요. 私が人の中にある霊、悪霊を追い出しを1万人以上やってきたんです。 여러분들 중에 그 중에 여러분들도 속해요. その中には皆さんも入ってます。 어제 임파테이션만 한 게 아니에요. 皆さん、私がインパーテーションするとき、インパーテーションだけではないんです。 네, 제 나름대로 끄집어낼 거 끄집어내고 정리해요. 私なりに皆さんの中にあるものを追い出したり、皆さんを整理したりしてたわけです。감사합니다. 그러다 과격하게 드러난 것들은 이제
공개적으로 축사를 하지. でも過激的に表した者たちは、みんなの前で公開して、この追い出しの祈りをしてたわけです。公に、ね、それしてたわけです。 그래서 미국, 그다음에 유럽, 그다음에 여기 태국, 중국, 캄보디아, 베트남, 필리핀, 여기까지 왔어요. 축사하냐고. 그렇게 그러니까 대한민국의 국내 한국 사람들 말고도 그렇게 다니면서 축사한 것이 그렇게 많아요. 私が韓国だけではなくて、先生が今言ったように、カンボジア、ベトナム、フィリピン、ね、いろんな国を回りながら、この会のミニストリーを行ってきました。 여러분들도 그 중에 한 분이세요. だから皆さんもその一人の中、その人たちの一人。 그 정도 해본 사람은 2단계, 3단계 레벨과 상대할 수 있어. そこまでできてる人が2段階、3段階まで戦うことができるのであります。 웬만한 것에 나를 못 건드려 이제는. だから、私をね、他の霊が勝手にそんなね、触れることができないわけです。 제가 초급 수술 때는 어느 건물 안에 들어가면 건물 안에 귀신들이 있었어요. 私が初級の段階では、建物に入るとその建物の中にある悪霊を感じます。 걔한테 영향을 받아서 머리도 아프고 막 구역질도 나오고 막 트름 나오고 그랬어요. それで私がその悪霊の影響を受けて、頭が痛くなったり、吐き気がしたり、体に影響があったわけです。 내가 약하니까 그놈한테 영향을 받는 거예요. 私が弱いので、あいつに私が影響を受けてたわけです。 겁을 쥐고 위협을 당해요. 私が脅かされたりね、するわけなんです。 내가 세지면 쟤네들이 도망가. 私が強くなるとあいつらが逃げていくわけです。 지금은 어디를 가도 얘네들이 나를 못 건드려. 私がどこに行ってもね、闇の者が私に触れることはできないです。 일본도 영적 묶임이 장난 아니에요. この日本でもこの霊的な縛りが冗談ではないです。 가는 곳마다 절이 있고 行くところどころとお寺があったり、 네, 우상숭배 대단하게 많이 해요. 空上礼拝すごいです。 옛날 같으면 내가 영적으로 어린아이 때는 호텔 같은 데 가면 막 가위 눌리고 막 압박감이 몰려왔어요. 私が霊的に幼い時には、ホテルに入っても、この金縛りにあったり、ね、上から押さえられたりしてたわけです。 밤새 내 영은 잠들지 못하고 계속 영적 모드로 전투 모드로 있어. それで夜、私の霊は眠ることができず、ずっと戦いの姿勢をとっていったわけです。 계속 싸우는 거야. ずっと戦うわけです。 무의식적으로 계속 내 영이 깨어서 전투를 해요. 無意識的に私の霊が目覚めてずっと戦いをしてたわけです。 그 다음 육신도 잠도 제대로 못 자. そうするとこの肉体も眠れないんです。 밤새 깨어 잔 것도 아닌 것이 깨운 것도 아닌 것이 밤새 이렇게 지내는 거예요. 寝てもない、また起きてもない、そういう状態でずっと一夜を過ごしてたわけです。 그러면서 사역하러 다녔어요. そうしながら主の働きに回ってたんです。 지금은 너무 잘 자. 今はとってもよく寝てます。 얘네들이 나한테 위협거리가 되질 않아. 今はそいつらが私を脅かすことができません。 그 여러분들도 그 정도의 레벨로 올라가야 돼요. 皆さんもそれぐらいのレベルにアップしないといけません。 영적인 세계에서 하이 레벨의 영적인 세력들 만나도 두려워 겁먹지 않습니다. ハイレベルでこの霊的な者たちと出会っても、恐れることがありません。 아까 어떤 분이 질문하셔서 마주칠 때가 있는데 어떻게 되냐고. 先ほどはある方が質問したんですけど、霊的な次元に入って悪霊と目が合った時があるんですけど、どうしたらいいんですかと。 네, 싸워야죠. 戦わないといけないんです。 저를 보면 얘네 도망갑니다. 今は私を見ると悪霊が逃げていくんです。 이런 얘기를 하면 다 미쳤다고 그러더라고요. 私がこういう話をすると狂ったものだと言うんです、人たちは。 정신 나간 소리 한다. 魂が抜けてるものと言われてました。 아까도 우리 저분도 그런 소리 많이 들었대요. 先ほどここに行ってるいじみさんもそういう話をよく聞いたと。 그럴 수밖에 없어요. そうなるしかないんですよ。それが一般的ではないので。 이건 특별한 거예요. これ特別なことです。 교회 안에 저런 분들이 2%가 있어요. 教会の中でこういうね、特別な人たちが 2% ぐらいいってます。 2%밖에 안 되니까 그치 98%는 이상하게 생각하는 거예요. 2% しかいってないから、98% の人たちは狂ったものを扱いをするんです。
그게 다른 거지 틀린 게 아니거든. それは違うのであって間違ってはません。 이상하게 보기면 안 돼. それを間違った目で見てはいけません。 저런 분도 계시는구나. ああいう人も言ってるんだ。 할렐루야. ハレルヤ。 그런데 이상한데? でもちょっと怪しいやな。 그러면 안 된다는 そういう 거지. にしたらいけないんだということを言ってるんです。 저도 오해 많이 받았어요. 私もすごく誤解されました。 이단 소리 엄청 들었어요. いたんといっぱい言われました。 2단은 할렐루야에 5단이야, 5단. 私は異端ぐらいだったらハレルヤなんですよ。五端とかね。 그래서 우리가 영적 전투를 자꾸 하면 할수록 레벨업이 돼요. 皆さんが霊的な戦いをすればするほど皆さんがうまくできるわけです。 네, 제가 지금은 저희 셋째 아들이 지금 대학교 1학년인데 중학교 때 그 아들하고 친밀해지기 위해서 같이 게임을 한 적이 있었어요. 私がね、今はうちの末っ子が、大学生なんですけど、本当に幼い時にその子とね、ゲームを一緒にやったことがあるんです。親しくなるために。 그 사춘기에 아들하고 친해지는 게 진짜 어렵더라고요. 思春期のその息子と親しくなるのが本当に難しいんです。 친밀해지기 위해서 내가 게임을 다 했어. 親しくなるために息子とゲームをやったわけです。 아들한테 야단 맞아가면서 息子に怒られなが 아빠 ら。 그것도 못해. お父さんそんなものもできないの。 이걸 이렇게 해야 돼. これはこういうふうにするんだよ。 아빠 때문에 죽었잖아. お父さんによって負けたんじゃないか。 미안해. ごめんな。 그러면서 게임을 배웠어요. それでゲームを教わったわけです。 그러면서 대화를 많이 하게 되고 많은 이야기를 주고받게 됩니다. それでいっぱい会話をしたり、いろんな話を聞きました。 게임이 목적이 아니라 그 아들하고 친밀해지기 위한 하나의 도구로 했어요. ゲームが目的ではなくて、息子と親しくなるためにそれを知ったわけです。 하다 보니까 거기에 재밌더라고요. やっていくと結構ね、面白いですね。 내가 싸워서 이기면 내가 레벨업이 돼. でも私がね、その息子のとゲームをして戦って勝利をすると、 무기도 더 レベルアッ 강력해지고 プされて、武器ももっと強くなって、 나의 이 전투력도 점점 증가해. 私のこの戦闘する力ももっと増加していくわけです。 그래서 신기하더라고요. 不思議だったんです。 왜냐면 영적인 세계도 똑같거든. なぜならば、霊的な世界も同じであるからです。 그걸 보면서 이거 영적 전투가 여기에 있네. それを見ながら霊的な戦いがここにある。 네, 저도 영적인 세계를 싸워서 이기면 이길수록 자꾸 레벨이 되고 전리품을 내가 갖게 되고 내가 무기들이 달라지기 시작했어요. 私もそうなんです。霊的な戦いをしていきますと、私が強くなって、また戦利品を私がそこで受け取って、もっと強くなっていったわけです。 저의 전신갑주의 보호막이 전투복이 아이언 슈트예요. この主からいただいた神の武具の名前がアイオンシュートだと言ってるんです。言葉があるみたいですね。武具の名前。 처음에는 이 에베소 6장에 나오는 하나님의 전신갑주가 로마 병사처럼 입은 그런 갑옷이었어요. 最初に私が戦いをした時の神の武具が、ローマの兵士たちが着てるぐらいの、そういう、なんて言うんでしょう、兜みたいなものだったんです。 싸우면 싸울수록 갑옷이 鎧 이게 전투력이 증가되고 갑옷의 강도가 달라지기 시작했어요. それが戦えば戦うほど、それで勝利すればするほど、この鎧がもっと良いものが着せられていくわけです。 그리고 셋째 안에 올라갔는데 셋째 하늘에 내 개인 무기가 따로 있었습니다. 私が第三の天に登られた時には、そこに戦う時に、使う武器の部屋が別にありました。武器を 셋째 置く部 하늘 屋。 들어가면 갑옷이 와서 자동으로 입혀지고 무기들이 와서 장착이 돼요. その第三の天に私が入りますと、鎧が自動的に私に着せられて、武器がつけられていきました。 거기에 갑옷이 쫙 진열이 돼 있는데 옛날 갑옷부터 시작해서 최신 갑옷까지 다 있어요. その第三の部屋に、ところに行きますと、そこには、鎧がずっと並べられてるんですけど、古いものから最新版の、鎧までずっと並んでいま 내가 す。 전투에 레벨업이 되면 될수록 갑옷이 바뀌었어요. 私がこの戦闘に戦っていくのに、レベルアップさればされるほど、この鎧のもう変わっていくわけです。 지금은 아이언 슈트를 넘어서 또 다른 변형이 됐어요. 今はアイオンシュートというのをレベルアップされて違うものになっています。
皆さんは聞いてもわかりませんよね。 여기 왔다 또 가면은 제 전투력이 더 증가해요. 私がここから帰っていきますと、私のこの戦闘力、戦う力がもっとレベルアップされていきます。 한번 축사를 가면 거의 이제 30명, 40명씩 축사를 해요. 私が一回会話のミニストリーを行うと30人、40人を行うんで 그럼 す。 전투력이 증가해요. そうするとこの戦闘力が増加していきま 무기가 す。 업그레이드가 돼요. 武器もレベルアップされていきます。 그렇게 20년을 했어요. このように20年間やってきてます。 영적 전투는 어릴 때부터 했어요. 조금만 초등학교 때부터. 霊的な戦いは私が小学校の時からやってきました。 그때는 그게 모르고 했어요. 私はそれの意味もわからずにやってました。 그리고 나서 껌 씹었다는 게 잘 모르지 이분들. 방황을 많이 하면서 적그리스 살 때는 아예 걔네들 편으로 살았었어요. それで私が 사춘기 때. 思春期に入って、さまよう時期には、この反キリストの川にだって、そいつだと同じように生きてました。 자살 시도하다가 주님께서 나를 부른 이후부터 돌아오게 된 거야. 私がね、自殺を行おうとしてた時に主に呼ばれて帰ってくるようになったわけです、ね。 어제 얘기했어요. 昨日私がそれは証しをしましたけど、覚えてますか？ 그로부터 적그리스도에서 교회로 다시 돌아온 거야. それで私が、昔は反キリスト人だったんですけど、そこから私が教会に戻ってきたということを言ってるわけです。 그러다 이제 불을 받고 한 번 받고 두 번 받고 세 번 받고 네 번째 받을 때 이제 완전히 뒤집어져서 이제 이렇게 무장이 되기 시작했어요. それで私が聖霊の火を受けるんですけど、1回、2回、3回、4回目受けた時に私がひっくり返されて、帰ってくるようになったわけです。 하나님은 나한테 한 번 가지고는 안 되셨나 봐. 主は1回の聖霊の火では私を帰ることはできないから4回までやってました。 네 번째 뒤집어졌어. 4回目で私がひっくり返されて帰ってきたんです。 그때부터 지금까지 이제 엄청 달려온 거였어. その日から今に至るまで私は走ってきています。 근데 분명한 것은 사람한테도 영적 묶임이 있고 가정 안에 어떤 공동체 안에 조직 안에도 있고 땅에도 있고 도시에도 있다는 거예요. この縛りというものが、個人だけではなくて家庭の中で、組織の中で、都市の中で、地域の中で、地上の中でもその縛りというものがあるわけです。 하루는 마트에 갔는데 그 마트에 있는 그 고객들 전체가 다 사람 안에 사람으로 안 보이고 다 귀신으로 보이는 거예요. 私がスーパーマーケットに行ったんですけど、そのマーケットに行ってる人たちが人間に見えずに全部悪霊に見えてました。 속에 있는 영이 그 사람의 얼굴에 있어. だからその人たちの中に行ってる悪霊がその人の表の顔に出ていました。 마트 가서 아내랑 다니면서 제가 설명했어요. 이 사람은 무당, 이 사람은 죽음, 이 사람은 우상. 이렇게 설명을 해준 적이 있었어요. それで私が私の妻とスーパーマーケットに行きながら、あの人は空情礼拝、あの人は死、あの人は、としながら、それ見えてる霊を説明してあげました。 그런데 나가면 모든 사람으로 안 보이고 다 귀신으로 보이는 거예요. だから私が、外に出かけると、人に見えてるんじゃなくて、その人の中に悪霊の形で見えてるから、悪霊に見えてたわけです。 그래서 이게 사람을 대하기가 힘든 거죠. だから人に対面して話するのが難しかったわけです。 가까이 가기가 어려운 거야. また近寄ることが難しいわけです。 자꾸 이제 멀리하게 되고 가까이 안 가게 되고. それで遠ざかったり近寄ることができなかったわけです。 목사들 모임 가운데도 목사로 안 보이고 귀신으로 보였다. 牧師の集まりの中でも牧師に見えるんじゃなくて悪霊の形に見えてる場合もあるわけです。 왜냐하면 저 안에서도 23마리를 끄집어냈다 그랬잖아. 皆さん私の中でも23匹いたと言ったんじゃないですか。 그러니까 그 안에 다 있는 거야. だからその人たちの中にも全部あるわけです。 몇 년 동안 그 모임을 안 갔어요. それで何年間その牧師の集まりも行かなかったんです。 목사들 만나는 것도 어렵더라고요. 牧師に会うことは難しかったんです。 그래서 성령님께 요청을 했어요. 이러면 곤란합니다. それで聖霊様に求めたんです。この状態では困ります。 사람을 봐야 되는 사람이 안 보이고 다들 귀신으로 보니까 만나는 게 어려운 거야. 人に出会ったら人が見えるんじゃなくて、その中にある悪霊が見えてるから困りますと。
성령님 특별한 내가 요청을 하거나 성령님께서 특별히 뭔가 내가 해야 될 일 때 그때 보여주세요. 聖霊様は私が求める時だけ悪霊の状態を見せてください。 이렇게 보이면 제가 곤란합니다. こういうふうに全部見えてしまったら私が困るんです。 그래서 그 다음부터는 제가 성령님께 요청할 때 아니면 성령님 특별하게 내가 뭔가 해야 될 때 그렇게 보여주세요. それでその後からは聖霊に求める時、私が見ないといけない時だけ聖霊が見させてくださっていま 아, す。 근데 그냥 대부분 그냥 보여요. ほとんど見えます。 건물에 있는 게 보이고 建物についてるものが見えた 땅 り、 안에 있는 게 보여요. 地上の中に入ってるものが見えたり、 어떤 저주에 묶여 있는 땅에 가 서면 그 땅에 있는 밑에 있는 영들이 보여. 地上に、呪いに縛られてる地のところに立っていきますと、そこに働く霊が見えます 그 。 어떤 저주에 의한 묶임이 영적인 묶임이 있는지가 보여. どんな呪いの縛りがあるのかが見えるんです。 걔네들이 막 말을 걸고 소리를 질러. そいつらが叫んだり声をかけたりします。 그래서 닥쳐. それで黙れ。 그리고 이제 그 묶임들을 끌어내고 그 땅을 자유케 하는 일을 해요. その縛りを解放して、その地が回復できるようにするわけです。 이런 일들을 진짜로 해낼 수 있는 제사장 역할을 해야 돼. こういう働きができる最初の役割をしないといけないんですよ。 우리가 영적 묶임이 오고 악한 영에 역사한다는 것은 시작은 뭐 때문에 죄의 저주 때문에 시작돼요. こういう働きの始まりは罪の呪いから始まるからであるんです。 그 죄 때문에 그 저주에 의해서 영적 묶임이 오고 악한 영의 역사하도록 문이 열리는 거예요. その呪いから、罪から呪いが来て、そこからの縛りが始まるわけなんです。 그래서 회개하는 게 되게 중요해. だから悔い改めがとっても大事です。 우리가 마태복음 우리가 28장 이러면 자꾸 길어지는데 주여. 마태복음 우리 12장 다시 봅시다. マタイの12章もう一度見ましょう。 다음에 또 와야 되나? 12장 28절 29절. マタイの12章、28から29までの御言葉です。 자, 우리 어제 봤던 말씀. あ 내가 하나님의 성령이며 귀신을 쫓아내는 것이면 하나님의 나라는 이미 너에게 임하였느니라. 私が神の御霊によって悪霊どもを追い出しているなら、もう神の国はあなた方のところに来ているのです。 사람이 먼저 강한 자를 결박하지 않고서야 어떻게 그 강한 자의 집에 들어가 그 세간을 강탈하겠느냐. 결박한 후에 그 집을 강탈하리라. まず強いものを縛り上げるのではなければ、強いものの家に入って、家財を奪い取ることがどうしてできるでしょうか。縛り上げればその家を略奪できる。 사람 안에도 어떤 가정 안에도 영적인 귀신이 있다는 거야. 人の中でも家庭の中でも霊的な悪霊がいます。 귀신이 있다는 것은 죄의 저주가 있는 거죠, 거기. 悪霊がいるというのはそこには罪の呪いがあります。 그 죄 때문에 합법적으로 영이 들어가요. 罪によって、合理的にその悪霊が入ることができるわけです。 그럼 그 영을 내쫓으려면 먼저 뭘 해야 되면 죄의 저주를 끊어야 돼. だからその悪霊を追い出すためには、この罪の呪いを断ち切らないといけないん 그래서 です 먼저 。 회개하고 だから先に悔い改め、 그리고 죄의 저주를 끊고 罪の呪いを断ち切り、 그 영을 축사하는 거죠. その悪霊を追い出していくわけです。 가라고. 出ていけ。 그리고 여기 하나님의 통치가 오도록 문을 여는 거죠. それで神の土地が来るように扉を開いていかないといけな 자, い。 로마서 8장 봅시다. ローマ書の8章です。 8장 19절부터 22절. ローマ書8章19節から21節までの御言葉です。 로마서 8장 19절부터 22절. 皆さん、ローマ書8章19から22節までの御言葉です。 세노. せーの皆さん一緒に読みましょう。被造物は誠実な思いで神の子供たちが現れるのを待ち望んでいます。被造物が、21節せーの、被造物自体も滅びの束縛から解放され、神の子友達の栄光の自由に預かります。22です。私たちは知っています。被造物のすべては今に至るまで、共にうめき、共に海の苦しみを知っています。アメン。 아멘. 여기 뭔 소리냐면 그러나니. 피조물 가운데 하나님의 아들들이 나타나기를 기다리고 있다는 거예요. 被造物の中で神の子が現れるのを待っている者がいます。 왜냐하면 죄의 저주로 말면 그 피조물이
원래 열매를 맺추더라도 죄의 저주를 묶여 있기 때문에. 罪の呪いによって、その被物が縛られているからであります。 그래서 하나님의 아들들이 나타나야 그 묶인 것이 자유케 되니까. 神の子たちが現れると、その罪の縛りから解放されるからです。 저희 교회 장로님 한 분 계세요. うちの教会に長老がいます。 아까 그 행상 거리에서 그 도로가에서 행상을 하세요. その方は、この道路で、商売をやってるんです。 예, 농사를 져서 그래서 길거리에서 파시는 일을. それで、農業やって、自分が作ったものを、そこで道端で売ってる働きをします。 거기 저희 지역에 관광지다 보니 관광객들이 많이 와요. うちの住んでるところが観光地であるので、結構お客さんが来るんです。 그래서 그러니까 농사를 지어서 곡식 가지고 판매하는 일을 하는데 それで穀物をそこで販売したり、 새벽부터 나가서 밤늦게까지 일을 하세요. 朝方から夜遅くまで働きをするんです。 그래서 버는 것도 꽤 되는데 늘 마이너스예요. でも稼ぐものも多いんですけど、いつもマイナスになってます。 농사를 짓는데 그 농사가 잘 안 돼. 農業やってるんですけど、うまくいかない。 계속 실패하고 계속 열매가 안 생기고. 失敗したり、実が良くなかったり。 그래서 성경 말씀에 그 땅이 죄로 말미암아 그 땅의 효력을 상실한다고 했기 때문에 그 땅에 뭔가 묶임이 있다는 생각이 들었어요. それで、罪によって、この土地が、実を実れないという話を聞いたので、この土地に対する何か縛りがあるのではないかなと思いました。 그 장로님 댁에 가서 땅들마다, 농사 짓는 땅들마다 가서 다 밟으면서 영적 세력들을 다 찾았어요. それで、その長老さんの畑に行って、そこに働くその霊たちを全部、なんて言うんでしょう。調べ出したんです、そこで。 가서 밟고 섰는데 그 땅의 묶임들을 다 보여지고 어떤 죄로 말미암아 땅에 저주가 있는지를 확인이 되기 시작했어요. 私がその土地に立った時に、どこから呪いが来たのか、どういう呪いがそこにあるのかが全部見えてきたんです。 그러고 가서 회개하고 저주 끊고 땅에 있는 영적 묶이는 영적 세력들을 다 축사해서 내쫓았어요. それでそこに行って、悔い改めて、そこに働く霊の働きを全部追い出していきま 그리고 し 그 た。 땅을 축복하기 시작했어요. あとその地を祝福していきました。 그의 농사가 대풍이 왔어요. それによってその土地、その畑に豊作になったわけです。 매주 장사를 하는데 매주 11조만 매주 30만 원씩 11조를 냈어요. それで毎週なんですよ。毎週、10分の1だけ3万円ずつやってました。毎週。 한 주에 30만 원이라는 것은 300씩 벌었다는 얘기거든요. そういうのは、その方は月30万円ぐらいの収入があったということを言ってるんですよ。 곡식을 팔아서 한 달에 1200씩 벌었다는 거예요. その穀物を売って、1ヶ月120万円を稼いだということを言ってるわけです。 그러므로 그 번 것을 가지고 빚을 갚기 시작하고 매년마다. それによって、借金を返済したり、 그래서 모든 빚이 탕감이 되고 이제는 그치요? 그 재정이 쌓여져 가요. それでその借金が全部今はなくなって、その経済が今は、貯金ができるようになりました。 그리고 그분들이 이제 물건을 갖다 놓고 선포하기 시작하면 그날 그 물건이 싹 나가. それでその穀物を持ってきて、それが売れるように宣言すると、すべて売り切れていくわけです。 그렇게 살아가고 있어요. 今はそういうふうに生活しています。 영적 묶임에 의해서 안 돼. 霊的な縛りによってそれがうまくいかなかったわけです。 대전의 어떤 교회에서 저희 그 충청도 대전이라는 지역에 어떤 교회에서 저를 불렀어요. 충청도先生が行ってる地域なんですけど、その地域の都市が대전という都市があるんですが、そこから私が呼ばれました。 상가 건물인 어떤 교회인데 그 교회에 심각한 문제가 있다는 거예요. 商店街にある教会なんですけど、深刻な問題があるということです。 교회 안에 성도들끼리 불륜이 생겼어요. 教会の中で、生徒たちの中で不倫をしたんです。 교회 안에 불륜뿐만 아니라 건물주도 불륜 때문에 법정 싸움이 벌어지고 그 건물 안에 상가 건물에 하는 사람들 중에도 몇몇 불륜 때문에 법정 싸움이 벌어지고 있다는 거예요. 教会だけが不倫の問題ではなくて、その、建物の家主も不倫の問題があったし、その商店街の中で不倫の問題で法的な、裁判にかかっている人もいました。 뭔가 그러면 거기에 뭔가 영적 묶임이 있다는 거죠. っていうのはそこに何か霊的な問題があるということを言ってるんです。 왜냐하면 영적 묶임이 있기 때문에 그 묶임 때문에 열매가 생기거든요. 霊的な縛りがあるからそういう実がそこで実ってるわけです。 제가 가서 그 건물에 교회 가서 들어가 앉아서 기도를 하기 시작했어요. 私がその商店街の教会に入ってそこに座って祈りました。
그랬더니 고대 어떤 그런 부잣집인데, 한옥이 된 부잣집인데 그 부잣집의 모습을 보여줬어요. 古代の古い、古代の金持ちの家が見えました。 근데 그 부잣집에 그 한국의 양반인데 그 양반이 본처가 있는데 첩들을 몇 명을 둔 거야. だから先生が今言ってるのは、先生がそこで祈ってる時に幻で見えてるものなんですけど、元の奥さんが言ってるのに、その旦那さんがそばめを何かね、言ってたわけなんです。 근데 이 남편이 본처는 아랑곳 안 하고 후처들만 관심을 갖고 거기에 대해서 그저 자기를 핍박하니까 이 본처가 목을 메고 자살을 한 거야. 今の言葉で言うんだったら、今の自分の奥さん言ってるのに、セカンドが何人も言ってるから、このセカンドに、旦那さんが全部ね、そこに関心を向けるから、自分の本当の奥さんが、首をつって死んだわけです。 그 죽음에 대한 저주의 묶임이 그 땅에 있었던 거죠. その地に、その呪いの縛りがその地にあったわけです。 그것 때문에 그것의 열매들이 그 땅에 사는 사람한테 계속 영향력이 발휘가 된다. だからその地の実がそこで影響力を果たしてみんながそういう問題を起こっていったわけです。 그래서 그거를 우리가 대신 그 땅에 사는 밟고 있는 사람들 대신 회개를 한 거죠. それでその地に対して、その地に縛られている人たちのために私たちは悔い改めの祈りをしました。 회개와 용서가 되게 중요해요. 皆さん、悔い改めと許しがとっても大事ですよ。 그리고 그것에 대한 영향력을 끊고 그 땅에 있는 영적 묶임을 다 축사를 했어요. その影響力を断ち切って、そこに働く霊を追い出したんです。 그리고 나서 그 교회의 문을 축복 하나님의 통치가 오도록 하늘의 문을 여는 기도를. それでその教会に神の土地が来るように、神の祝福の門が開かれるように祈ったわけです。 그리고 몇 달이 지나고 그 담임 목사님한테 연락이 왔어요. 何ヶ月が経ってからその担任牧師から電話がありました。 교회 안에 불륜의 문제가 그치요? 온전하게 잘 해결됐다고. 教会の中の不倫の問題が完全に解決しました。 그 건물주도 그런 건물 안에 있는 분들도 잘 원만하게 해결이 됐다고. 家主の不倫の問題も解決できました。 안정이 된 거죠. すべて安定されました。 다시금 가정들이 회복되는 데 지금 집중한다고. それで家庭が回復できることに集中していますと言われました。 이런 거죠. こういう問題です。 그럼 우리는 그것을 누군가는 끊어서 정리를 해야 된다는 거예요. 誰かはその問題を断ち切って解決しないといけないんです。 자, 우리 여기 건물을 봅시다. この建物を見ましょう。 저 빨간색 위에는 태양이야. この赤いところが太陽で 그 す。 하나님. それが神です。 마치 하나님 우리가 비유를 합시다. 神だと私たちが比喩的にそこに 하나님께서 考え 우리에게 ましょう。 영광의 빛을 비추세요. さら神様は私たちに栄光の光を照らしています。 저 뒤에 다 그 뒤에 네. 자, 이렇게 비추세요. 栄光の光を私たちに照らしているんです。 하나님의 통치는 神の統治は 의와 희락과 화평이 회복돼요. きっと喜びと平和であります。 실질적으로 회복돼요. これが実際的に回復されます。 하나님의 통치가 오게 되면 의가 회복되고 기쁨과 평강이 당연히 회복돼요. 主なる神様の統治が来ると、そこからの喜びと平安と喜が 근데 回復さ 중간에 れるわ 어떤 け 놈이 です。 더 건물이 더 버티고 서서 그 빛을 다 통치를 다 가리우는 거지. でも見てください。光が来てるのに何かの建物がそれを邪魔してるんですよね。 그 통치가 오도록 오는 것을 다 막아버리고 자기의 그림자를 뒤리워요. 神の統治が来るのを邪魔して自分の影を作ってしまってるんです。 그 건물은 영적 실체야. この建物というのは霊的な実体です。 그림자는 그 영적 실체에 대한 열매들, こ 현상, の 열매. 影というのは、その霊的な実体の美であるんですよ。 그러면 열매와 현상을 보면 그 영이 어떤 영이 묶임 있는지 아는 거죠. その美と現象を見ると、どんな縛りがあるのかを知ることになります。 그래서 왕 같은 제사장의 사명을 감당하는 중보자들은 저기 동그라미, 노란색 동그라미는 중보자들이 이제 그걸 찾아내는 거죠. それで、この丸い広いところでは、鳥なしの祈りの人たちが、それを見つけ出すわけなんですね。 두 가지 방법으로 찾아내요. 二つのやり方でそれを見つけていくわけです。 하나는 역사적인 어떤 과정을 거쳐서 리서치를 해요. それ一番目は、この歴史的なリサーチをしていくわけです。 네, 문화, 사회, 어떤 도서관을 다니고 그 도시와 그 집안에 대한 것들 이론적으로 뭔가를 리서치를 하는 거예요. それは都市とその家に対する歴史的なものを調べていくわけです。 악한 영의 묶임이 있으면 그것에 대한 열매들이 반드시 있기 때문에. 悪霊の働きがあると、必ずそれに対する美が出てくるわけです。 저희 도시도 도시 자체의 모든 지역별로 영적 도회가, 이거를 영적 도회라고 표현해요.
그 영적 도회가 저희 도시 차원의 모든 지역별로 영적인 도회가 만들어져 있어요. 私たちの地域も、この霊的な、問える뭐라고 표현해요? 영적 지도. 霊的な地図がそこに、あるわけなんです。 그래서 우리 도시에 대한 어느 지역에 어떤 영의 묶임이 있고 어떤 문제가 있거라는 전체에 대한 우리 조사를 해서 리서치를 해서 책으로 묶여 나와 있어요. 만들어져 있어요. それで私たちの都市では、あるところにどんな霊が働いているのかというのが、全部調べられて、それが一冊の本として作られているんです。 그래서 그것만 놓고 가지고 기도를 해도 엄청난 영향력이 발휘가 そ 돼요. れでその本を見ながら祈るだけでも大きな影響力を果たすことができるわけです。 그러나 또 다른 방법은 드러내기를 하는 거예요. 영적으로 드러내기. もう一つの方法は、この、それが現れるように、実体、霊的な実体が現れるように。 건물 그림. 네. 그래서 영적으로 우리가 보면 이제 영으로 성령님께서 인도하심을 따라 영으로 영적인 존재를 드러내고 찾아내는 거죠. 霊的な実体が現れるようにしていくことです。 그럴 때는 이제 시어들이 필요해요. その時には、霊的に見る人たちが必要であります。 예, 시어들뿐만 아니라 영분별에 대한 은사가 있는 분들에 의해서 다 찾아내요. 霊的に見る人たちだけではなくて、霊的に見分ける人たちがそれを見つけ出すわけです。 저 같은 경우는 시어의 기능이 있다 보니까 서가서 밟게 되면 그 땅의 영적인 묶임들이 라이브로 다 보여. 私の場合は霊的に見る人なので、その地に立っていきますと、そこの縛りが全部見えていくわけです。 어떤 영 저주에 의해서 원인에 의해서 만들어진 일을 다 찾게 돼요. 何が原因で、そういう問題が生じたのかを探ることができるわけです。 그리고 그것을 회개하고 그리고 저주 끊고 영을 축사하는 일을. それでそこで悔い改めて、そこに働く霊の縛りを追い出したりしま 그럼 す。 본래의 기능이 회복돼요. そうすると本来の機能が回復されていきます。 저 건물이 버티고 있는 한 하나님의 통치가 오는 것이 차단이 돼. 皆さん、ここの紫の霊的な実体がそこに立ってられることによって、主なる神様の土地が望まれないわけです。 그러면 저 건물 부셔야 돼. っていうのは、あの建物を壊していかないといけない。 그럼 누가 부셔요? 誰が壊していくんですか？ 아니, 여러분이 부셔야지. 皆さんがしないと。 뭐 포크레인을 끌고 가든지 皆さんがホクレーンを連れて、皆さん運転して 거기서 망치로 두들기든지 棒で殴るか、 가 물어 뜯든지 皆さんが噛くか、 무너뜨려야 돼. 무너뜨려야 돼. とにかくあれを倒していかないといけないんです。 저기 무너지면 하나님의 통치가 다이렉트로 오는 거죠. あれが倒されると神の土地がそこに望まれていく。 여러분 안에도 영적인 실체가 하나님의 통치가 오지 못하게 막고 있어요. 皆さんの中でも神の土地が来られないように邪魔しているものがいます。 회복돼야 될 것이 그래서 회복이 안 돼. それで回復されないといけないところが回復できないんです。 근데 그것을 끊어내면 회복이 돼요. それを断ち切るときに皆さんの中に回復が起こるわけです。 가정 안에도 있어. 家庭の中にもあります。 땅에도 있어요. 地の中にもありま 건물에도 す。 있어. 建物の 도시에도 있어. 都市にもあります。 나라의 차원에도 있어. 国にもあります。 그럼 누군가는 그것을 싸워서 저주를 끊고 하나님의 통치가 오도록 문을 열어야 되는 거예요. 誰かはそれと戦って呪いを断ち切って神の土地が来るように働かないといけない。 교회를 보고 그 일을 하라고 불렀는데 교회가 그것을 못해요. 教会をその働きしなさいと呼びかけてるのに、教会がその働きができないんです。 그럼 할 수 있는 교회가 해야 되는 거예요. できる教会がしないといけないです。 할 수 있는 여러분이 해야 되는 거죠. できる皆さんがしないといけないんです。 제가 할까요? 私がしましょうか？ 아니 여러분 거는 여러분이 해야지. 皆さんのものは皆さんが知ってくださいね。 아니 여러분이 부른 교회는 여러분이 해야지 왜 나보고 하라 그러면 곤란하지 않을까요? 皆さんが召されてる教会、皆さんがしないといけないでしょ、私じゃなくて。 우리가 연합을 해야 될 때는 같이 연합을 하지만 もちろん私たちが連合しないといけないときはしますけど、 혼자 해내야 될 것은 해내야 되는 自 거야. らしないといけないところは知ってくださいね。 아니 자기가 할 생각은 안 하고 다 보고 다 나보고 하래. 自分がしようとせずに全部私にしなさいと言ってるんですよ。 여러분 건 여러분이 알아서 하시옵소서. 皆さんのものは皆さんが知ってくださいますように、
저는 저희 집안의 문제를 다 해결했어요. 私は自分の家の家計のすべてのものをしました。 가문에 내려오는 저주까지 몇 대를 거쳐서 가계도 조사를 다 해가지고 그것을 회개하고 끊는 기도를 오랫동안 했어요. 家計に流れてるすべての呪いを全部調べてんで、世代に登っていきながら全部断ち切る祈りをしてきました。 네. 저는 한씨인데 이 한씨 집안 안에 왕족들이 많아요. 아니, 공주들이 많아요. 私の名字はハンですけど、ハンの家系の中には、この王女、王子たちが多いわけです。 그 여성들 중에 여장부가 많아요. それで女性の中でも、この頭になるものが多かったわけです。 남자들은 좀 쫌팽이들이 많고. 男の人たちはもう本当の物足りない者たちも多いわけです。このハン 근데 の 저는 家 그 系 중에 の中で。 제외야. 私はその中で以外のもの。 고대 이 공주들이 많다 보니까는 이 왕궁에서 정적과의 다툼이 되게 많았어요. だから私たちの家系を見ますと、このお姫たちが多いので、この戦いも多かったわけなんで 아, す。 공주가 아니고 왕비구나. 王妃たちが多かったので、 그러다 보니 정적과의 싸우다 보니까 정적을 다 전멸을 시키고 숙청을 시키는 일들이 되게 많았어요. それでただこの王妃、この王家の中では戦いのところじゃなくて、ほとんど全滅、殺していかないといけなかったんで 이게 す。 엄청난 죄의 저주인 거예요. これが本当にとっても大きな罪の呪いなんです。 그 죄의 저주에 의한 묶임이 집안 대대로 내려가는 거예요. 罪の呪いが家計にずっと流れていました。 그래서 그 영과 맞짱을 떠서 엄청나게 싸운 적이 있었어요. それで私がその霊と真っ二つに、本当に激しい戦いをしないといけなかったんです。 걔랑 싸우는 게 제일 힘들었어요. あいつと戦うのが一番大変でした。 지금 같으면 한 방이면 게임 끝나는데 그때는 처음 시작할 때래 가지고 어떻게 싸워야 되는지 모르고 싸웠어요. 今だったら簡単にね、できるんですけど、その時は戦いをどういうふうにするのかも分からずに戦ったので結構大変でした。 그래서 여러분들 싸워야 돼. だから皆さん戦わないといけないんです。 주님 보고 주님 어떻게 좀 해봐요. 이게 아니야. 내가 싸워야 돼. なんとかしてよ、なんとかしてよ、じゃなくて、皆さんが戦わないといけないんです。 그러니까 여기서 리서치를 해서 어떻게 찾아내는 것도 해야 되지만, 그치요? 영적으로 드러내기도 해야 돼. リサーチをして、それがどういうものなのかを表していくことも、探すものも探さないといけないのもあるんですけど、表されないといけないんです。表していかないといけないんです。 영적으로 드러내는 방법이 뭐냐면, 霊的に表していく方法は、 찾아내기 할 때는 우리가 역사적으로 조사를 하고 뭔가 이론적으로 뭔가를 찾아내서 연구함으로 찾아내면 돼요. リサーチするときには歴史的に調べたりして、研究して、それを探すことはできるわけですけど。 그러나 영적으로 우리가 드러내게 하는 것은요, 거기서 지속적인 반복적인 예배와 기도를 통해서 영적 실체를 드러내게 만들어요. 霊的に表していくということは、その場所でずっと礼拝をしていくことによって、霊的に表していかないといけないんです。 저같이 훈련된 사람들은 가면은 바로 드러나. 私みたいに訓練できているものがその場所に行くとすぐ表されます。 훈련되지 않는 사람은 바로 안 드러나요. 訓練ができてない者たちはそこに行っても何も表されないんです。 걔가 영적으로 드러나야 내가 싸울 수 있어요. そいつが霊的に表されるときに戦うことができるんです。 숨어서 얘가 안 드러내. あいつが隠されてなかなか表に出ないんです。 그리고 안 드러내고 자기의 열매만 계속 지속적으로 뭔가 나타나게 만드는 実 거예요. 態は表さないでずっと美によってその場所を試していくわけです。 그래서 거기에서 지속적인 예배와 기도를 반복하다 보면 영적 세력들이 드러나서 성령께서 나에게 붙이세요. それで持続的にそこで礼拝をしていくときに、あいつらが、表されて、主なる神様が私が、そいつと戦えるようにしていくわけです。 드러내서 나한테 붙였다는 것은 내가 싸울 수 있다는 거야. 皆さん、主が私に敵対させたというのは、私は戦えるんだということを言ってるわけです。 하나님이 나에게 붙였다는 것은 그쵸, 나를 훈련을 시키기 위해서 붙이시는 거고. そいつと私が敵対ができるということは、主なる神様が、私をそれを通して訓練をなさることもあるんで 그럼 す。 내가 충분히 싸워서 이길 수 있어요. そうするときには私が十分戦って勝利することはできるんです。 아까 우리 외쳤잖아. 으아! 先ほど私たちがグワーッというね、ユダの獅子をやってたんですよね。 해야 돼. しないといけないんです。 저희 이웃교회 어떤 권사님이 저에게 찾아왔어요. 隣の教会の人が私に尋ねてきました。 최근에 아파트가 되게 싼 게 있어서
싼 값으로 아파트를 새로 사서 입주를 했대요. 最近本当に、このアパートの値段が下がったので、それを買ってそこに、入りました。 금매로 나왔는데 너무 싼 거야. すごく、安い値段でそのアパートが出たので、 그래서 얼른 사가지고 입주를 한 거죠. それですぐそれを購入して、そのアパートに入りましたと言いました。 근데 이 에어컨 떠도 될 것 같아요. エアコンを消しても大丈夫と思います。 그런데 그 집에 들어가는 순간부터 방마다 악몽을 꾸기 시작하고 부부싸움 맨날 하고 아버지랑 자녀간에 계속 다툼이 벌어지고 뭔가 일을 사업하는데 사업이 자꾸 틀어지기 시작하는 거예요. でも、その、家に入った瞬間、ちょっと悪夢を見たり、家族で喧嘩をしたり、やってる事業うまくいかなかったりということが起こったそうです。 담임 목사님도 얘기했더니 모르겠대. 担任牧師先生に相談したらわかりませんと言われました。 그냥 기도나 열심히 하래. 祈って、一生懸命祈りなさいと言われたんです。 그래서 이제 물어물어 이제 저를 찾아온 거였어요. それでなんでなのかは、それを尋ねるために私のところに来たわけです。 그래서 제가 그 건물 거기에 영이 있다. それで私がその建物に霊がついてるよと言ったんです。 그 부동산에 가서 왜 금매로 싸게 나왔는지 물어봐라. なぜ、その不動産のところに行って、なんでそんなね、安い値段で、それが出たのかを聞いてみなさい。 물어봤더니 이유가 전 주인이 아내가 거기서 목을 매서 자살을 한 거예요. なぜそこまで安い値段でそのマンションが出たのかとしたら、そこの、実行があったんですよね。その奥さんが首をつってそこで死んでるので、それが安い値段で出たと。 그러니까 거기에 죽음의 영이 있다는 거지. そこには死の霊がついてるんです。 그 죽음의 영이 있는 곳에 들어가는 순간 개의 열매가 계속 생기는 거예요. 死の霊がある場所に入ると、そこからちょっと実が実っていくわけです。 그래서 그 집에 들어가는 순간 가정에서 예배도 안 돼, 기도도 안 돼. 계속 다툼이 생기고 갈등이 생기고 힘든 일이 생기는 거예요. それでそこでは礼拝ができない、ずっと争いが起こる、すべてがうまくいかないわけです。 그래서 거기서 계속 그래도 기도하고 예배함으로 개의 정체를 들어서 한번 붙어야 된다고 그랬어요. それで私がそこでずっと祈って礼拝をすることによって、その正体が表されて、そいつと一回を戦わないといけませんと言ったんです。 한 달 동안 반복적으로 예배하고 기도하기 시작했어요. それで1ヶ月間その場所で毎日祈って礼拝をしました。 그리고 영적 실체하고 맞짱을 뜨게 된 거예요. それで霊的な実態とそこでね、戦うようになったんです。 그리고 그놈을 때려잡았어요. それでそいつを本当にね、押しつぶしたんです。 그리고 평정이 된 거야. それで平安になりました。 여기 성경 말씀대로 하나님의 성령에 힘입어서 귀신을 내어 쫓으면 하나님의 나라가 임한 줄 알라고. 聖霊の力によって悪霊を追い出すと神の御国が望まれたと言ってるんですね。 그리고 그때부터 이제 열리기 시작한 거예요. その時から祝福の門が開かれてるわけです。 관계가 회복되기 関係 시작하고 が回復されて、 안 되던 일터가 다시 잘 되기 す 시작하고 べての仕事がうまくいき、 이런 은혜가 시작됐죠. いろんなもんね、祝福が開 그리고 かれ 몇 ていた 년 んで 만에 す。 더 큰 도시로 이사를 갔어요. それ 더 と 큰 何 아파트를 年後に 사가지고. はもっと大きなこのところに引っ越しができたんです。 가끔씩 이제 저희 지역으로 이제 지인들 만나러 오면 이제 바카스 싸가지고 이제 인사하러 와요. それでたまにうちの地域に、知事に会うために来るときには、飲み物を買ってうちを訪ねてくれるんです。 이게 남의 얘기가 아니에요. これ人の話ではないんです。人のことではないですよ。 그럼 누군가는 저런 걸 찾아내서 다 정리를 해야 되는 거예요. 誰かはこういうね、霊的な実態を探して全部整理をしていかないといけません。 저희는 저희 교회 중보팀과 이 사역팀과 함께 속소시 도시 전체에 300몇십 군데를 다니면서 저렇게 사역을 했어요. 私は鳥なしのチームと私が住んでる都心の300カ所を回りながらこのように祈ってきたんです。 도시 전역을 다니면서. 都市の全、領域を行きながら、 성현 이번 주는 어디를 갈까요? セレ様は今回はどこに行ったらいいんでしょうか。 그러나 영으로 보여주세요. 霊で見せてください。 어느 지역에 어느 마을에 어느 어떤 모형이 있는 게 가라. ある地域のある町のあるところに行きなさい。 보여준 대로 가면 진짜 그런 모양의 그런 동네가 있어. 主が見せてくださった、言われて見せてくださったところに行くと本当にその町があります。そこに象徴的なものも主が見せてください 가면 ま 거기 す。 그 물건도 거기 있어. 本当にその見せてもらったものがそこにあるんです。 그런 거기가 영적 묶임의 어떤 포인트인 거야. そこが霊的な縛りのポイントになるわけです。
그러고 가서 성현이 여기에 어떤 묶임이 있는지 보여달라 그러면 이제 보여주기 聖 시작하죠. 霊様はここにどんな縛りがあるのか示してくださいとしたら見せてくださるんです。 회개하고 저주 근거 땅을 축사하는 일을 했어요. 悔い改めて、その、ね、縛りを取り除き、悔い改めて、それを追い出す祈りをした。 그리고 거기 가서 이제 기름도 붓고 오일로 기름도 붓고 それでオイルを持っていって、そこに油を注ぐん 승리의 です。 나팔을 불러 했어요. 勝利のラッパを鳴らしたんです。 소파를 막 불어줬어요. ショパルを鳴らしたんです。 그렇게 300몇십 군데를 다 돌았어요. それで300箇所を回ってきたんです。 그리고 저희 동네도 들어오는 큰 도로가 일곱 길이 있어요. 私たちの町にも、ここに町に入るために入る大きな道が7箇所あるんです。 그 도로 가운데도 영적인 어둠이 들어오는 통로도 있다. そこ7箇所の中でも闇が入る中路になっている道路がある。 가서 영적인 문들을 네가 가서 회개하고 다 그것을 닫아라. それであなたがそこに行って悔い改めてその霊的な門を閉めなさい。 그래서 다니면서 다 했어요. それで歩きながら全部しました。 그리고 승리를 자축하는 의미로 광장에 가서 소파를 불면서 춤을 추래. それで広場に行って勝利を表すためにショパルを吹き鳴らしながら踊りなさいって言われたんです。 그리고 동네 거기에 광장이라는 것은 대학교 정문에 있는 넓은 광장 같은 데가 それ 있어요. で大学の広場があったわけです。 거기서는 소파를 울면서 막 춤을 추고 막 춤추기 시작한 거야. それでショパルを吹き鳴らしながら今までこういうふうにね、踊ってた 소파를 わけ 막 です。 부니까는 지나가는 자들이 다 서가지고 쟤네들 뭐하려 다 구경을 서 있는 거야. 私たちがショッパルを鳴らすと、走ってる車が全部そこに止まって、私たちをみんながあいつら何やってるんだろうとして見てました。 그러지 말지만 소파를 울고 막 춤을 추고 막 소리를 지르고 そこでショッパルを吹き鳴らしながら踊りながら叫んだんです。 그런 일을 거의 3년 동안 했어요. そういう働きを3年ぐらいやってきました。 그리고 그 도시 가운데 엄청난 변화가 온 것이. その時その都市の中に大きな変化が起こってきたんです。 누군가는 해야 돼. 誰かはしないといけない。 왜냐면 우리는 제사장 나라를 불렀거든. 私たちは祭司長の働きのために召されているもの。 여러분 한 분 한 분이 왕 같은 제사장이에요. 皆さんが大なる祭司であるんです。 베드로서 2장 우리 봤잖아요. 私たちは第一ペテロの2章見たんじゃないですか。 신령한 젖을 사모함으로 그치요? 구원의 이도를 잘하게 하래. 私たちは誠実な父をこう主体求めて、主の御岳まで育てないといけないんです。 하나님의 선하심을 맛보래. 主なる神様のこの良さを味わいなさいと言ったんです。 날마다 예수님께로 나가래. 毎日主イエス様のところに進みてっていきなさい。 그래서 신령한 집으로 세워지래. それで誠実なものとして立ってあげなさい。 신령한 제사를 드릴 거룩한 제사장이 되래. それで誠実なものが聖なる祭司となりなさい。 그래서 우리를 향해서 왕 같은 제사장이래. それで私たちに向かって言ってるのは、あなたたちは大なる祭司である。 어두운 가운데 때 있던 너희를 불러내서 그의 거룩한 빛 가운데 우리를 거하게 하시고 あなたたちを闇から召されて光のところに導き、 하나님의 아름다운 덕을 증거하고 선포하고 나타내게 하래. 神の善を表して伝えるものとして呼んでる。 이거야 이거. 이거예요. これです。 고래됐어. 우리 해야 돼요. 해야 돼. 私たちはこれ知っていかないといけないんです。 우리 모두 누구는 왕 같은 제사장이고 누구는 아니고가 아니야. 誰は大なる祭司であって、誰かはそうではないわけではないんです。 중보는 누구는 해도 되고 누구는 안 해도 되는 게 아니에요. 取りなしの祈りは誰かはしないといけないし、誰かはしなくても結構なものではないんです。 왕 같은 제사장은 모든 그리스도인들에게 부여된 사명이. 大なる祭司はクリスチャンにみんなに与えられている使命です。 그럼 우리는 누구단가 해야 되는 거죠. 誰かはこの働きをしないといけないんです。 왜 자꾸 나만 하라 그래? それなのになんで私だけにしなさいと言ってるんですか？ 우리 같이 합시다. 一緒にしましょうよ。 여기 목사님만 하라 하지 말고 같이 해요. 私だけではなくて皆さん一緒にしましょう。 여기 그래서 부름받은 거잖아요. それによって皆さんが召されているものです。 합시다. 一緒にしましょう。 할 수 있겠죠. 一緒にできますよね。 9시가 넘었어요. 9時過ぎました。 간증 얘기할 건 지만 14가지를 제가 뽑았는데 皆さんに証を伝えないの、伝えたいものを14個ぐらい私がね、 몇 가지 얘기를 못했어요. その中でいくつかしか今言ってません。
이건 하나 얘기하고 で 끝냅시다. もこれは皆さんにお伝えしないと。 2019년도에 저희 지역에 큰 산불이 있었어요. 2019年度に私たちの地域に大きな山火事がありました。 산불이 나서 집들이 엄청 많이 불타고 재산 피해가 대단히 크게 났던 적이 있었어요. 山火事によって多くの家も燃えされて財産の損害が大きかったんです。 2019년 바로 이 4월 요맘때예요. 2019年度の今頃だったんです。4月。 제가 그날 서재에 앉아있다 오후 2시인가 3시에 갑자기 성령님께서 예배실에 가서 기도하라고 시키셨어요. 私が書斎に行ってたんですけど、ここの2時頃に聖霊様が私に、礼拝とに行って祈りなさいと言ったんです。 한 2시간을 씨름하며 기도를 そ 했어요. れでそこに行って2時間を戦いながら祈ってたんです。 영의 세계에서 성령님께서 용 2마리를 보여주셨어요. 霊的な世界で主が竜2匹を見せてくださったんです。 그 용과 엄청 싸웠어요. その竜と本当に戦ったんです。 싸우다가 한 마리를 잡았어. 戦いながらその竜1匹を私が殺したんで 그 한 す。 마리랑 싸우는 사이 한 마리를 내가 놓쳤어요. この1匹の竜を捕らえる時に1匹が逃げてしまいました。 아무리 찾아도 얘를 못 찾겠어. 1匹をいくら探してもないわけなんです。 그래서 오늘 여기까지인가 보다. 그리고는 한 마리만 잡은 것에 만족하고 기도가 끝났어요. それで、その1匹を捕らえたの時に1匹が握ってたので、今日の戦いはここまでかと思ってそこで終わってしまったんです。 기도가 끝나고 아내한테 와서 저녁 먹으면서 이런 일이 있었다고 서로 이야기를 하기 시작했어요. それで私は祈りが終わって家に帰って夕食を食べながら私の妻にこういうことがあったよと言ったんです。 그러다가 이제 산불이 난 거예요. そういう時に私の地域で山火事が起こったん 그날 です。 바람이 엄청 세게 불었어요. その日すごい風が吹いて 이 たんです。 컨테이너 박스, 철로 된 컨테이너 박스가 바람에 굴러갈 정도니까. コンテイナーというのは、コンテイナーバックスなんていうの？コンテイナーでいいんですか？コンテイナーがどれぐらいの強風だったのか、それがね、なんていうんでしょう。倒れるぐらいだったわけです。 바람이 엄청 셌거든요. すごい風だったんです。 그 바람 때문에 전신주의 변압기가 고장이 나서 거기서 불이 났어요. その風によって電信柱から火事が起こってたわけです。 그래서 산에 있는 변압기에서 불이 나가지고 산에서 바람이 내리부니까는 엄청난 바람에 불이 그냥 삽시간에 도시로 이제 쏟아져 내려왔어요. その電信柱からその火がやっぱりね移りながら山中にやっぱり移っていっ 이 てそれが山火事 불기둥의 になってた 높이가 わけ 한 です。 30층 되는 아파트 높이만큼 불기둥이 올라오는 거예요. その火事の高さが30階のアパートにまで至るぐらいにすごい火事になってたわけです。 이 불기둥이 이렇게 올라와가지고 반대편 산에 가서 불기둥에 가서 불이 또 이렇게 붙어. その火事の火がこういうふうに高く上がって他の山に移るぐらいのになりました。 그래서 온 산에 불이 시뻘겋게 정말 불이 났어요. それで山中が本当にね赤くなるぐらいに火事になってたわけで 속초시 す。 전면으로 바람이 불어서 이제 산불이 시내로 들어오는 거야. そ 밀려 れで 내려오는 거야. その山火事が結局は市内まで入ってきてたわけです。 그래서 온 도시가 난리가 났어요. それでその先生が住 산 んでるそ 밑에 の 있는 都市 아파트 中 빨리 が 피신하라고. 都市中が大変でみんな避難しなさい。そこからね逃げなさいと言われてた 산 んで 밑에 す。 있던 저희 성도 아파트에 있는 성도들이 저희 교회로 피신해 왔어요. 연기로 자국하니까. だから煙がすごかったので私たちの生徒もそこから逃げて教会に逃げてきました。 그래서 난리가 났다고 지금 그 아파트 그 밑에 있는 도시가 불로 다 탈 것처럼 불이 이제 쏟아져 들어오기 시작했어요. だからそのアパート全体が燃え去るように、それぐらいに山火事から始まってアパート全体が燃え去るぐらいの火事になってたわけで 다들 す。 큰일 났다고 생각을 했어요. みんな大変なことになったと言ってたんです。 그랬더니 갑자기 바람의 방향이 갑자기 바뀌기 시작한. でもその時、突然、この風の方向が変わったんです。風の方向。 그럴 리가 없거든요. ありえないことが起こったんです。 거기에 바람이 유명한 바람의 이름이 그 양강지풍이란 바람이 있어요. ヤンガンジプンなんという。とにかく火事の名前があるん 그냥 ですけど、 양강지풍. ヤンガンジプンという何かの地方の何かのね、この火事の名前なんですね、先生。 요즘에 4월 달쯤 부는 바람이에요, 그 지역에. その4月に吹いてくる風の名前なんですね。 거기가 설악산이 있는데 설악산에서 내리부는 바람이. それが韓国では有名な설악山という설악の山があるんですけど、すごくそこから吹いてくる風なんです。 엄청난 바람이 있어요. すごい強い強風なんです。
근데 갑자기 바람이 산에서 내리부는 바람이 갑자기 아래서 위로 부는 거야. 山から都市に向かって下に吹いてきた風が、都市から山の方に吹いてきました。 그 시기에는 위에서 내리부는 바람이거든. その時期は山から下に降りてくる風だったんですけど、今何かがね、反対に都市から山に向かって風が吹 갑자기 いてきま 바람의 した。 방향이 바뀌어버렸어. この風の方向が変わったということを言ってるわけです。突然。 그리고 그 다음, 그래서 우리가 피신하고 뭐 바람이 이게 어쩔 수 없이 저희 지역은 그 산 쪽하고는 관계가 없어서 산불이 내려와도 저희 교회 쪽으로는 피해가 없는 그런 지역에 있던 교회예요. 実は私たちの教会は、その山の方向とは違うところにあったので、被害はなかったんですけど。 그래서 그 자고 나서 어떻게든 자고 나서 그 다음날 불이 다 꺼졌어. それで私が一夜 바람도 寝て 멈추고 から朝起きた時には、それがすべて静まっていました。 그리고 며칠 후에 거기 산불난 지역을 제가 돌아봤어요. それで私が何日間過ぎてからその山火事が起こった地域を回ってみた。歩いて回ったんです。 산불이 속초시 지역 내로 불이 하나도 안 들어왔어. その山火事が起こったところをこう私が回っていった時に、山火事がこの先生の市内、住んでるその市内のところには一つも入ってなかったんです。市外には影響あっていても、市内には 영역 入れ 안으로 なか 안 った。 들어왔어. で、市内の中には入れなかったんです。 거기에 기도하고 있던 거기에 관광하러 그쵸 놀러 왔던 여행 왔던 어떤 부부가 있었어요. そこに私たちの地域に旅行に来てたある夫婦が言ってまし 그 た。 산불 나던 그날도 거기 있었대. 山火事が起こったその日もそこに行ってたと。 이게 몇 년이 지난 후에 저한테 이제 스쿨에 참여해서 수업을 받다가 이 얘기를 들은 거예요. 実はその火事があった何年後に私がやってるスクールにその夫婦が参加して、その時のことを分かち合ってました。 목사님 나도 그때 있었어요. 거기에. 先生私その時そこにいましたよ。 산불 난 다음에 거기를 자기도 돌아봤대. その山火事があった後に私たちもその山をこう歩いてみました。 아마도 자기들이 돌아보면서 이 도시 가운데 누가 중보하는 분이 있나 보다라고 생각을 했다는 それ 거예요. で私たちもそこを歩きながらこういうふうに思ったんです。誰かがこの都市のために取りなし手がいると。 이 도시의 파수꾼이 이걸 지켜낸 것 같다고. ここに、この都市の見張り人が祈ることによってこの都市を守ってたと。 그러지 않으면 이런 일이 생길 수 없다는 거야. そうじゃなかったら、この市内まで火事が入らなかったということはありえないことだと。 그래서 제가 그 간증을 했더니 목사님이셨네요. それで私がその時祈ったという話をしてたら、その人が先生だったんですねって言われました。 그때 제가 그 두 마리를 못 잡아낸 게 누누이 제 마음의 아픔이었어요. それで私がその時竜をね、一匹は捉えたんですけど、一匹は逃げてしまったのが悔しかったんです。 그래서 저희 도시 밖에 있는 그런 마을들은 아주 쑥대밭이 됐어요. それで、この都市の市内のは大丈夫なんですけど、市外の方はめちゃくちゃになってたんです。 누군가는 지켜내야 돼. 誰かは守っていかないといけない。 내가 살고 있는 그 땅은 내가 파수하면서 지켜내야 돼. 私たちが住んでいるその地域のために、ビアリ人のように祈りながら守っていかないといけないんです。 저에게는 이게 그냥 상식이에요. これは私にとっては常識的なことです。 이런 일들이 너무나 많아. こういうことが多すぎる。 그 우리 같이 해야 되지 않을까요? だから皆さん一緒にしていきましょう。 우리 자매님도 열심히 하십시오. 姉妹も一生懸命やってください。 네. 걔네들은 내쫓아야 되는 악한 영들이지 걔네들하고 하면 친구하면 될 일이 아니에요. その悪霊は追い出すべきものであって、仲良くする友達ではありません。 그 영들은 구원할 수가 없어요. その悪霊は救えません。 우리가 싸워서 내쫓아야 될 대상이에요. 皆さんが戦って追い出さないといけないものです。 조상 귀신이라는 게 없어요. 皆さん、ちゃんと聞いてくださいね。先祖の霊はいません。 사단의 하수인들일 뿐이야. サタンのこの家来たちです。 어떤 사람의 영으로 가장을 해요. 人のように武装するんです。 조상의 어떤 귀신으로 가장을 해요. それが先祖の霊だと騙すわけです。 다 속는 거야. すべて騙されてることです。 다 속는 거야. 다 皆さ 속는 ん、騙されてるんですよ。
루시퍼에 함께했던 천사들이 ルシファーと共に行ってた悪霊ども、 셋째 안에서 쫓겨났던 그 루시퍼를 함께했던 천사들이 第三の天から追い出されたその悪霊どもですよ。 여러분의 사람이 죽은 어떤 그치요 조상들의 영이 아니야. 皆さん、人が死んだその先祖の霊とか、そういうものではありません。 사람의 영이 아니 人の魂ではありません。 사람의 영을 가장한 악한 영들이야. この人の霊を過疎している偽りのものです。 걔네들은 내가 타도의 대상이지 축복의 대상이 아니에요. それは皆さんが敵対して追い出すものであって、皆さんがね、その人たちをなんかね、出国したり福音したりそういうものではない。 싸우세요. 戦ってください。 그놈한테 뺏기지 마세요. あいつらに奪われてはいけません。 다 내쫓으세요. すべて追い出してください。 저는 이런 간정이 일주일 내내 해도 있어. 私は一週間ずっとこういう証をさせられてもずっとできるんです。一週間。 근데 오늘 여기까지 해야 될 것 같아요. 今日はここまで。 벌써 9시 넘고 20분까지 됐어요. 아, 주여. 임파테이션 해야 돼. うん。 자, 그러니까 여러분들 무장하세요. だから皆さん武装してください。 훈련이 얼마나 중요한지 알았지요. 訓練がどれぐらい大事なのか分かるんですよ 하나님은 ね。 분명히 우리에게 제사장 나라를 そ 불렀어. の神様は私たちを祭司の役割をするものとして呼ばれ 제사장들이 ていま 하늘이 す。 뭐라 그랬어요? 祭司がするものが何ですか？ 회개하고 悔い改めて、 속죄함으로 아, 재앙이 아까 없게 때? 하고 災いがないようにすること。 하나님의 통치가 얻어 문을 여는 사람. 神の土地が来るように門を開く人たち。 그의 나라가 의를 위해서 충성되게 기도할 줄 아는 사람. 神の国と木のために忠実的に祈ることができるもの。 우리 그런 실력자가 됩시다. そういう実力があるものとなりましょう。 이론 말고 이론 백날 배워봤자 실제로 경험해보지 않으면 아무 소용없어. 皆さん理論的にいくら学んだって実際知っていかないとわからないんですよ。 현장에서 씨름해야 돼. 現場で皆さんが戦っていかないといけ 기도는 ないんです 기도의 자리에서 씨름해야지 개발이 돼. 皆さん祈りというのは祈りの場所で祈っていくときに 네, 皆さんが 개발할 생각은 안 하고 남이 카야츠 대신해 사례를 주길 바라지 마세요. 皆さんは祈りの場所でしないで誰かが代わりにしてくれることを望まないでください。 남이 대신해 주면 그 오래 못 가. 人が代わりにしてくれてもそれ長引かないんで 다시 す。 묶여. もう一度縛られていきます。 본인이 스스로가 해야 돼. 自らしないといけません。 여러분이 하시길 축복합니다. 皆さん自分自身でやるように祝福します。 네. 여러분이 하시길 축복합니다. 皆さんがするように祝福します。 합시다. 皆さんしましょう 내가 。 대신 도와줄 수는 있어요. 私が代わりに助けることはできるんですよ。 사람 안에 있는 영적 묶임이 죄의 저주를 끊지 않으면 회개하지 않으면 다시 또 들어가. 皆さんの人の中にある縛り、その罪による縛りを断ち切らないと、もう一度入るんですよ。 이 도시 가운데도 영적 묶임을 회개하고 끊어냈음에도 불구하고 이 도시의 누군가는 죄를 지음으로 다시 끌어당겨요. 皆さん、この年の縛りを悔い改め断ち切ったとしても、誰かがこの年の中で罪を犯すと、その縛りをまたね、引っ張り出していくわけです。 한 번은 안 끝나요. 一回では終わらない。 그래서 주님 오실 때까지 해야 돼. 主が来られる、その今でしないといけないんです。 합시다. しましょう。 안 할 수 없어. 그냥 해야 돼. しない、皆さん、するしかないんです。 안 하고 싶으면 빨리 천당 가든지. 皆さんしたくない方はもうさっさと御国に入ってね、さっき行くようにどうぞ。 여기 있는 한 우리는 해야 돼. ここに行ってる皆さんしないといけないんです。 하시길 축복합니다. することができ 자, ま 옆 すよう 사람은 に。 우리 역시 祝福 열심히 し 영적 ます 전투합시다. 옆 사람은 隣の人たちに言っていきましょう。私たち一生懸命戦っていきましょう。 당신이 왕 같은 제사장입니다. あなたが王なる祭司です。 훈련합시다. 皆さん訓練しましょう。 자, 우리 이 시간에 기도 한번 하고 우리가 임파테이션 할게요. この時間祈ってインパテーションする時間を持ちたいと思います。 주님, 내가 제사장 나로서 제대로 그 영향을 끼치는 하나님의 사람 되기 원합니다. 主なる神様は私たちが祭司長として多くの人たちに影響を与える人になりたいん 영적 です。 전투의 승리자가 되기를 소원합니다. 霊的な戦いに勝利するものとさせてください。 네, 어둠을 끊고 하나님의 통치가 오는 것이 실제가 되는 통로로 쓰임받게 하시옵소서. 闇を断ち切り、神の土地が来るように実際に用いられます。 오늘 용사의 기름을 부어주시고 今日、勇士の油を注いでくださり、 이기는 자로 살아갈 수 있도록 역사해 勝利者 주시옵소서. として立たせてください。 우리 주여 외쳐 기도합니다. 主を叫びながら祈っていきます。